안녕하세요. 잘 준비하셨어요. 안녕하세요. 차로 여기가 아니라 저기다 내릴 거예요. 네. 해도 없습니다. 여기나가 일반 그 끝에 가서 네네네. 버스 옆쪽으로. Korean team subs. Yeah, service. You can speak Korean, so we ask you that. 인사하세요. 이게 일본에서 오신 유명한 편집장님이세요. Hi. Korean co-driver. My name is Dai Samu. Kodrago Baksa. Baksa. Mr. Park. Baksa. 오! 유명하신 분이니까 잘 보세요. 요러시코네요. I'm official journalist. reporter. So maybe we need some comment for daily comment. Comment. Yeah, long time no see. Today. Very nice, Justin. And our service crew. 인사하세요. 여긴 자우스 사장님의 아드님. Nice to meet you. 훗날 다이상. 훗날 대표님 되시고 자우스. 롱 타임. 일본어 쓰는 게 낫네. 오버 코드라고 일본말 하시잖아요. 제가 이렇게. おはようございます日本語できるんでそうですか。こんにちは。よろしくお願いしジャオスの中ます星と申します。初めてなんでいろいろ緊張しています下に車見ました。はい見ましたサムヨンのピックアップトラック。はい。久しぶりですよね。韓国チームが来るのがね。 저기 없어요. 예, 한국 팀이 나오는 거는 굉장히 오랜만이라고 2000 ほぼ13年3年4年はいに韓国チームトップ取りましたもんね。優勝したのが多分韓国チームが2003年か4年にサムヨン無双で 2003년인가 2004년쯤에 아마 그때 투 우승했던 걸로 기억하고 있습니다. トップコリアンチームワン。 Same driver. This year? Yes. 아, Different co-driver. Same driver. co-driver. 우리 그 카치코 아구치 카츠이코 타구치さんの下で今スピードラリーあ、田口さん。はいランさん。はいあで今ラリースクール韓国からのモッドタイムっていうはいラリースクールのプロジェクトのチームで今働いてるんで、もともとラリアートですよね。そうですねこっちの方じゃなくて他のスピードラリーっていうか WRC とかね WRC みたいなそんな感じのラリーですインプレッサーとか。はいへー頑張りましょう。はいチームだよろしくお願いします。よろしくお願いしますいろんな国から来ていいですね。今年はだからブルネイからもチーム、ブルネイからもいいチーム。ブルネイ에서도 왔다고 합니다. 예, 그러네. 안녕하세요. Long time no see. Yes, sir. Sia? Korea? Can 2 years? Because this year we have Korean Gray team. hair. Yeah. No hair. Direction. Yeah, direction. みんな10年、20年。ねえ、村松さんはもう15年、18年、적어도 아마 한 18년 정도 서로 알고 계시는 분이라고 합니다. おっさんになってる。 다들 뭐 아저씨가 돼갔다고. So please teach Korean team very well. Then next year. でも2004年に優勝したドライバーがドライバー。Chosang busy. Maybe come to Cambodia. Finish. But Chongsang driver is. I know. Chongsang Chosang sensei. driver. 아, 선생님. 아
그 대표 마르스 대표님, 네. 마르스 대표님 선생님. 그러니까 우리나라에 유명하지 않지만 해외에 더 유명하잖아요. 지금 다. 네. 야. 몸소 느끼시죠? 네. 유명한 거. 네. 딱 물어보잖아 다들 지금. 역시. 우리는 너무 긍정적인 생각합니다. 다들 알고 계시잖아요. 다들 오자마자 다 물어보잖아 전부 다요. 기존에 원래 오셨던 정승철 드라이버하고 그 같이 호흡을 맞췄던 이제 조선. 네 조현진 조현진 코드라이버. 네, 분이 어디 가셨냐고 지금. 네. 왜냐하면 랠리는 드라이버가 중요한 거 같이 알고 있지만 사실은 코드라이버가 제일 중요하거든요. 그러니까 그 코드의 제일 판단에 따라서 승패가 좌우되거든요. 근데 우리는 드라이버가 마치 운전을 잘해야 된다고 알고 있지만 사실은 그분은 그 항해사 할 뿐이고 선장은 코드라이버죠. 긴장되시죠? 맞습니다. 아, 더 부담이 많이 되는 것 같아요. 네. 아무튼 호흡을 잘 맞춰서 네, 문제 없도록 완주하도록 노력하겠습니다. 네. 여기 계시는 그 분들이 얘기하는 그 조현진 네, 코드라이버 조현진 코드라이버. 네. 그분의 명성에 이제 걸맞는 활약을 하셔야 될 것 같아요. 그럼요. 네, 네. 저 오기 전까지 많이 말씀 많이 해주셔서 네, 한번 잘 맞춰보도록 하겠습니다. 네. 그분을 만나 보셨나요? 조현진 드라이버. 네. 네, 오기 전까지 저한테 많은 이야기 해주셨어요. 아. 네. 그래서 어떤 부분을 드라이버가 원하는지, 어떤 걸 드라이버한테 해줘야 되는지, 맞춰줘야 되는지 이런 부분들을 많이 이야기를 들었고, 그래서 이제 사실 알고 지낸 지는 오래됐지만 이제 시합은 처음이기 때문에 일단 최대한 맞춰서 그러니까 호흡을 맞춰보는 게 제일 중요할 것 같아요. 하루 이틀은 최대 호흡을 맞춰보고 그다음에 부족한 부분들을 계속 채워서 그래도 한 마지막 날 전에는 호흡이 어느 정도는 그래도 맞아가지 않을까 네 그렇게 생각하고 있습니다. 나 이제 신경 안 쓴대. 알아서 해. 자리를 여기 자리 오케이. 유신 유신 딱 맞. 자리 맡아놨는데 자리 맡아놨어. 자리 맡아놨어. 아침에 일어났더니 없어. 누가 내 방에서 여기 보이는데 차 닦고 있더라고. 아 이거 이거 왔어요. 휠 전에 쓰는 거 그거네. 네, 전에 쓰는 거요. 네. 그대로네. 야 셔클도 바꾸고 조금 올려서 왔네. 안 그래도 윌슨 차 사진 처음에 사진 규현이 형이 나한테 보내줬을 때하고 며칠 전에 출발해 하고 사진 보냈을 때하고 딱 보고 스노클 했는데 얘 튜닝하고 있는데 지금 뭐 했어? SBR 바꿨어요. 쇼 바꾸고 샤클 끼고 무게 때문에 샤클 끼고 2인치? 2인치 야. 부자다. 애들 장난 아니지? 그치? 그러니까 저기 봐봐 저 차 하나에 딸려오는 식구들이 열반. 그지? 우리 달랑 하나, 윌슨하고 둘. 그러니까 매일 만지던 차다 조금 더 제대로. 형도 맨날 맞던 거잖아. 야 우리하고는 우린 나는 차키 받으러 간 거야? 어? 차키. 모르겠는데. 같이요. 이거 HQ 있어요. HQ 올라간 거야 지금 그래서? 오토로 바꿨는데. 오토? 어떠? 뭐가 오토? 원래 오토가 아니에요. 원래 타던 차가 수동이었는데 나이 들었어 이제. 3000cc. 3000cc? 이제? 디젤. 오. 인젝션? 인젝션. 예. 모디파이. 순정. 엔진 다 순정. 엔진 다 ECU 순정. 대한민국 저거. CC. CC. 무슨 2000. 아.
보시는 거 가스 가스 no. 샘 가스 2200. 샘 가스 2000cc야 되고. 찜이 아니야? 자, 형한테 무게를 주겠어. 자, 안 더, 이씨. 태워봐야지, 타봐야지. 그러니까 아니 이거 형 아예 형이 스페아키야? 스페어야. 이건 형이 알아서 해. 스페아키야? 그 형 주는 거야. 형이 알아서 해. 내가 저기 뭐야? 아니다. 그걸 날 줘라. 이걸 날 주고 자 여기 있어요. 빰빰빰빰. 일단 이 차가 스페키도 좋아요. 이 차 스페키도 있어요. 아, 이 차. 스페키. 뭐. 스페키. 아, 이 차. 스페아키. 그러니까 예. 이거 것도 형이 타고 다녀야 되니까 키를 하나 받아야 되고 이거는 아예 형을 하나 경기차 거를 주는 거니까 가지고 있고 스타렉스 거 스페어 키도 하나 줄 거야. 3키. 3키 부자. 부자. 팔고 가야겠어. 여권은 승철이 형한테 있고 막 이런 거 아니에요? 여권은 다 나한테 있고. 그러면은 그럼 여기 어때요? 그럼 어떻게 할까? 일단 차를 차가 올려다 놓고 짐 다 아니 첫 번째 해야 되는 게 짐 정리하면서 우선 제일 먼저 해야 될 게 경기차에 항상 실려져야 될 공구하고 스페어 파츠하고 수공구하고를 해서 뒤에 적재함에 공구통 달아놨어. 나 달아놨어. 거기다가 적재를 할 거야 기본적으로. 그래서 그거 리스트가 있어야 돼. 경기차에 항상 실어져 있는 거 리스트가 있어야 되고 그 외의 거 나머지를 윌슨 차하고 스타렉스에 찢어서 나눠야 되는데 그거 생각을 해봐야 되는 게 공구가 어차피 수량이 그렇게 많은 공구가 아니잖아. 그거를 윌슨 차에도 찢어서 공구를 넣어놓고 스타렉스에도 찢어서 공구를 넣어놓고가 내가 생각할 땐 애매할 것 같아. 그렇지. 그래서 윌슨 차는 지금 스페어가 차에 경기차에 실린 거 말고 스페어가 2개가 있어. 추가로 스페어 타이어가 2개가 있어서 윌슨 차에 스페어 타이어를 하나 실어도 되고 스타렉스에 스페어를 다 실어도 돼. 근데 어차피 하루에 경기 뛰다가 빠그러져서 망가지는 거 맥스 2개로 보는 거거든. 그러면 나중에 파크펌이 와서 스페어 타이어 교체를 하거나 해도 되는 상황이니까 굳이 이 차에 스페어 타이어를 안 실어도 되는 상황이야. 이해는 되지요? 그래서 짐 적재하는 건 알아서들 적재해야 돼. 그래서 내가 그냥 생각한 거는 정말 경기 중에 응급처치로 수리를 하거나 뭔가를 해서 나와야 되는 건 경기차에 다 실려 있어야 돼. 그지? 스캐너 실려 있어야 되지, 전동 임팩 실려 있어야 되지, 그 다음에 ECU도 지금 다 TCU, ECU 다 스페어 가지고 왔거든. 그거, 그 다음에 여기 센서, ABS 센서류 그런 것들 정말 차 움직이는데 필요한 거는 다 경기차에 들어가 있어야 돼. 그리고 그거를 교체할 장비. 수공구 약간 하고 뭐 이런 건 다 실려 있어야 되기 때문에 그거 문처 다 까서 분리를 해야 돼. 그래서 그거 하고 나머지 이 차에 실려질 짐들을 분리를 해야지. 스타렉스의 짐이 지금 굉장히 많거든. 그래서 그걸 어느 정도 덜어내야 돼. 그리고 재성이는 스타렉스 스페어 키 더 바꿔. 아, 붙어요? 왜 그러냐면 짐 내릴 테니까 네. 그 사이에 키박스를 그냥 그 사이에 도어 트림 거 바꾸고 키박스 핸들의 거 바꾸고. 왜? 키가 하나밖에 없어. 차 키가. 전부 다 운전석 부서 뭐 트렁크까지 아니 운전석만. 운전석하고 핸들. 핸들 것만. 그래서 핸들 거 바꾸기 전에 네. 전선 이모빌 있지. 네. 꽂아가지고 키실린더 해가지고 시동이 걸리는지 확인하고 해. 만약에 그게 이모빌 때문에 시동이 안 된다 그러면 지금 키 하나 있잖아. 네. 그거는 아예 붙박이로 차에다가 꽂아 놓을 거야. 그리고 나머지 도어의 실린더만 바꿔서 문 열고 잠그고만 할 거야. 이해했지? 개념을?
그러니까 키는 항상 꽂혀 있는 거고 문 잠그는 것만 키로 할 거야. 개념을 이해했지? 그러니까, 키 갖고 왔어? 그래서 사왔어. 키박스를 아예. 우리가 보낼 때 얘가 신경을 못 써가지고 키가 하나밖에 없는 거야. 이모빌이라 깎아도 안 되는구나. 아니, 그러니까 모빌이 그건 없을 모르고. 건데요. 네, N이라서 없을 건데 혹시 몰라서. 그래서 키를 아예 가지고 왔어. 키 실린더를 아예 다. 이따가 곰꼬지만 보세요. 사진 실렸어? 실렸어. 어디 실렸나요? 여기야. 120번. 사진 보낸 거야. 야, 봤지? 나보다 엔트리 낮은 거. 엔트리 수는 어떻게 결정하는 거야? 그간의 기록과 뭐 다수를 종합해서 게슬린이죠? 게솔린. 게슬린. 선착순? 우리보다 뒤야, 씨. 지금 재성아, 이 차 빠지잖아. 네. 거기 자리 잡아. 빠지면 빠지면. 있어. 맨날 1등 하는 애. 현지이네요. 이게 지금 엔진 디젤이야? 디젤이에요 다. 3.0? 윌슨, 네? 네. 이수지 엔진 몇 cc? 3cc. 3.0 디젤? 4기통. 가솔린. 4기통. 터보. 디젤 4기통 3.0. 이것도 4기통. 그러니까 같은 엔진. 실린더 부어, 아, 빅부어. 아니? 같은 엔진, 샘 엔진, 어떻게 이렇게 나오지? 모든 부어가 큰 거 아닌가? 하지만 조금 터보만 터보만 빅 사이즈. 비싸요. 멋있는데요? 화려한데요. 나 이런 사람이야. 요번 거 진짜 화려하네. 이 선크렐라 얘네 로고 자체가 화려해서. 화려해서 좀 이거 옷 예쁘게 만드는데 돈 많이 들어겠는데? 네. 다 자수인데? 만들어주니까 입는 거죠. 뭐. 판매도 하는 거예요, 그거? 아니 이거는 이제 그 뭔가 의사결정해 주시는 사람들만 입는. 예. 그리고 제 전화번호가 이제 바뀌었어요. 제가 알려준 거 혹시 여기 전화번호 있거든요. 이거 나중에. 이게 옛날 센서는 없는데 pom프도 싹 갈 것 같거든? 그래요? 배터리 연결을 해야 돼. 아니 열어서 연결을 빼놨을 거야. 차 밖으로 뺄 거야? 네, 저거 뺐어요. 에어컨 버튼 안 눌렀어. 오케이. 다행이다, 양말은. 진짜 다행이네요. 무드등인데요, 이거. 그러니까 너 너무 분위기 있게 나고 있어.
저쪽으로 우리 왼쪽이잖아. 내가 조수석에서 운전하고 있다 생각을 하고 해야겠네. 자, 왼쪽에 붙어서 가. 긁히는 거 아니야 지금? 바닥이야? 응, 어디 뭐 긁히는 소리 나지 않나? 이게 짐 움직이는 건가? 후진 주차해야 되나? 그지? 지금 태국 가서 처음 운전하신 거 아니에요? 그러네. 야. 그래서 그 튜닝 할 수 있는 것들이 없어. 그래서 부품을 만들지 않아. 재성아, 문을 좀 열을래? 이거 주차. 돌메니뮤쇼 저게 됐다. 각이 나와요? 예. 여기서 밥 먹고 가는 거야? 네? 뭐 하실 거예요? 아니. 일단 작업 시작하면 이따 작업 시작하면 이렇게 두고 이제 쭉 보이게 하래. 시자체가 보호스로 8.5 이런 데를 취하고 건전하게 재성아, 시점면 한 번만 더. 한번 고정만. 우리 안 되잖아요. 셀카로는 이렇게 될 수밖에 없네. 야, 셀카.
내가 맨날 찍기만 하면 난 안 나올 것 같아서. 아, 그렇죠. 이거 핸드폰으로 연동된 거야? 예, 예. 아, 지금 고프로 찍고 있는 게 여기 네, 여기. 보이는 거야? 네. 아. 색깔 좋아진 것 같아요. 이걸 보고 카메라 움직이면 되는 거네. 그렇죠. 요거 배터리도 아낄 수 있고. 왜냐면은 화면을 안 켜도 되니까 이걸로 보는 거. 요즘 지금 드론 있잖아요. 드론도 이거 보면 있어. 세상 너무 좋아졌어. 이거 뭔데? 공기 갖고 왔으니까 공 깎자. 그게 편하겠다. 공기 갖고 왔어. 공기도 갖고 왔어. 아, 어디서 했어? 여기 다 했어. 공기가. 그래서 아까 깎 깎으려고 했는데. 공기가 있으니까 공기가 안 지금 깎아줘. 또 어디가? 우와. 지금 키 깎는 거예요? 키. 우와. 얼마? 280. 왜? 아 200키를 갖고 왔어. 그리고 돈 받아요. 그리고 돈 받아요. 통째로 가지고 사왔어. 김은지 통째로. 영상 샀어. 산 거는 어떻게 할 수가 없으니까. 그냥 그걸 쓰자. 아, 그거 신청하고 공수이가 가지고 락바꿔야 돼. 용산 뭐 경복궁 안 되는 데 엄청 많거든. 선크림에 좀 발라야겠네. 네, 그러게요. 나중에 이거 이런 그냥 분위기를 보기가 어려울 것 같아서 여기 한 번만 찍으려고. 그거 다 보기가 어려워가지고. 센터. 다들 어디 갔어? 네? 다들 차인데 보통 한 7, 8명이 예. 팀을 이루는 것 같아요. 네, 일본 팀들은 항상 네. 저 정도 수준으로 저렇게 오더라고요. 예. 뭐 나쁘진 않고 그냥 항상 상위 클래스에 있는 것 같아요. 이제 워낙 이 태국 현지 차들이
워낙 강력한 우승 후보들이고 네. 그 다음에 이제 일본 팀들 항상 상위 클래스에 있고 네. 그런 것 같아요. 네. 부러워요. 저는 그거 볼 때마다 너무 부러워. 한국에서도 저렇게 꾸려서 오고 싶은. 보고 싶죠. 네. 근데 이제 뭐 이런 비용적인 거나 시간적인 거나 사람들 뭐 이런 거 하는 게 힘들다 보니까 진짜 막 열정 있고 막 이런 사람들 외에는 오기가 힘드니까 이제 일본 팀 같은 경우 어떤 직업에 의해서 저렇게 팀을 딱 꾸려오니까 매년 볼 때마다 매번 이렇게 부러운 게 항상 크죠. 너무 부럽죠. 뭐 한국에는 비용 문제 등등이 해결되면 오실 분들은 계신가요? 아 그렇죠. 그런 게 해결이 되면 아마 올 사람들이 많지 않을까. 그러니까 결론은 이제 스폰서십 그런 게 네. 관련되고 이제 문제가 있으니까 일단 아쉽죠. 속도 상하고 속이 상해. 일이 더 편한 거야. 왜 그러냐면 이 상태대로 차를 구매. 그리고 구매하고 뜯어보고 근데 그거를 누가 따라가서 체크를 해줘야 돼. 차가 망가지면 안 되니까. 그거를 수업을 할 수도 있는 거지. 시간으로. 얘를 확실히 좋네요. 뺐다니까 편하게 하라고. 얘한테도 막내한테도 좋은데 형한테도 좀 또 준 거야. 야, 여기 있다면 또 여기. 추가된 것들이 있어. 그건 체크를 해야 돼. 이거 This dog is book next to the wall, sir. Yes, sir. We cannot do here. We cannot do here. Yes, sir. It is I prepare. Yes, sir. Okay. Thank you very much, sir. 여기라고 하는. 아 여기가 이제 정면에 있는 주차장이기 때문에 다른 고객들한테 배려해주고 우리 뒤에 옆에다가 있으면 자리 있어요? 뒤에 자리 있어요. 이거 옆에. 아니 저쪽에 저쪽에 가도 돼요. 저쪽에 가도. 그러니까 요 뒤에 끈이 있는. 이거 무거우니까 바닥에 한번 돌려. 이거는 박스 써야 되니까 네. 해서 접어가지고 의자 뒤에다가 끼우자. 그게 낫지 않을까? 그럴까요? 그게 나을 것 같아. 그래야 나중에 갈 때 다시 싸거든. 뚜껑은 없어도 네. 이 옆닥거리는 게 있어야 되거든. 이걸 이대로 가지고 다닐 수 있는 방법이 없겠죠? 없어. They say, they say. Yeah. 커줘야 돼. 아, 이사할까 했습니다. 오케이. He can speak good Japanese. 아, 오케이. So we bring Japanese translator. 아, 오케이. 말씀해 주세요. 네. 왔다 왜 왔던 거? あ、今大阪に住んでいるシェフホットと申します。はい。あ、大阪いっぱいいます。あ、そうですか。はい。あと紹介します。よろしくお願いします。ありがとうございます。 내 차에도 좀 내려. 저분이
아, 저분이 사사상 총괄하는 대표님이시죠. 총대장님. 네. 인사를 하실까요? 저분이 일단 저희 총괄하시고 네. 이 대회를 주관하고 운영하시는 총책임자세요. 바다유키 사사씨라고 또 저한테 많은 지식을 전달해준 선생님이기도 하죠. 중요한 건 이 아시아랠리는 5명의 운영위원이 있거든요. 네. 근데 그 중에 2명이 한국 사람이에요. 아, 일본 사람 1명, 대만 사람 1명, 프랑스 사람 1명, 2명이 한국 사람. 어떻게 한국이 네, 그렇죠. 재련도 약한데 2분이나. 그렇죠. 그러니까는 오래전부터 이제 시합을 하고자 하는 분들, 저는 선수 출신인데 제가 선수로 나와서 고생할 때 저분이 와서 누군가가 이렇게 위에서 큰 그림으로 봐줄, 운영해주는 이런 사람들이 필요하다. 억울한 일 당했을 때 도와줄 수 있는 이런 심판이나 그런 억울한 일을 당했을 때 도와줄 수 있는 한국 측 변호인들이 필요하다. 너도 시합을 그만하고 후배들을 위해서 이렇게 운영 쪽 일을 좀 배우는 게 좋지 않겠느냐라고 저한테 제안을 해서 저도 이제 힘들었기 때문에 그 제안을 받아들였어요. 왜냐면 제가 좋은 성적이 났을 때 저한테 제가 모르는 이유에 감점이 들어왔어요. 벌점이 왔어요. 이 벌점을 확인할 수 있는 어떤 지지자도 없었고 고생을 해본 결과 나도 후배들을 위해서 훗날 지지자 또는 대변자 이런 역할을 해줘야 되겠다라고 생각해서 2002년부터 이제 선수 생활을 접고 운영 쪽에 왔던 것 같아요. 그걸 저한테 이제 후배를 양성 위해서는 그런 영역이 중요하다. 드라이버도 중요하지만 뒤에서 이렇게 조력해줄, 힘을 줄 그런 사람이 필요한데 한국은 그런 노력을 하지 않더라. 너가 해보지 않겠느냐. 그래서 얘가 듣고서도 이제 대회 운영팀이 됐죠. 그때부터 이 대회 이제 운영 이사 팀이 된 거죠. 그럼에도 불구하고 한국은 많은 사람들이 없어요. 아직 그 관심. 스포츠도 정치가 필요한데 스포츠 플레이어만 되려고 하지 스포츠 정치를 하려고 하는 사람이 없는 것 같아요. 이게 그게 더 힘든 거 봐요. 그렇죠. 이게 한국계 국제 심판이 있는 거와 한국계 국제 심판이 없는 데 큰 차이가 있거든요. 그리고 한국 측 국제 심판이 있음으로써 다른 사람들이 이렇게 장난을 못 하는데 한국 사람들은 한국에서는 그렇게 자기가 운영자가 돼보겠다라고 생각하는 분들이 극히 없는 것 같아요. 즉 연예인이 되겠다는 사람이 많은데 프로듀서나 작가나 방송 제작인이 되고자 하는 사람이 없는 거나 마찬가지죠. 자동차 시장도 그런 것 같습니다. 겉으로 드러나진 않지만 힘든 얘기인 거잖아요. 그렇죠. 그런 분들이 그래서 이제 사실 저희 같은 이제 예전엔 고생했지만 자꾸 후배들한테 양성해 줄 만한 이번도 아마 정승철 선수에게는 아마 이런 선수 생활이 오래 남지 않은 한 2, 3회 정도 나와서 후배들한테 물려주고 다음 세대는 후배들이 이끌어가고 저나 이제 그런 분들은 뒤에서 이렇게 조력해주는 조력자 역할을 해야 되는 거죠. 저도 이제 좀 물러나고 정소 씨 같은 운영자로 들어오고 이제 감독, 코치, 팀 매니저 같은 분이 되셔야 되고 전략을 짜줘야 되고 저는 이제 뒤에서 정말 억울한 일을 당했을 때 자동차 법규 가지고 왜 우리가 억울한 일을 당해야 되는지를 이제 항의해주는 그런 역할을 이제 해야 될 것 같아요. 지금 그렇게 돼가고 있는 것 같습니다. 운영위나 심사위원이 돼야지 이제 그런 어떤 심사 결정이나 이런 것에 대해서 이제 자세히 알 수가 있는. 이게 국제 심판 자격증이 있어요. 그래서 그거를 세계 자동차 협회에서 1년에 한 2, 3차례 전 세계에서 개최를 하는데 거기 가서 연수를 받고 시험을 보고 합격해야만 돼요. 그러면 이제 심사위원회에 들어갈 수가 있죠. 근데 올해는 제가 한국 팀이 왔기 때문에 심사위원이 될 수는 없어요. 네. 편법을 될 수 있으니까. 그래서 해당 국가가 있으면 보통 해당 국가의 팀이 있으면 국제심판 심사위원회 자리를 얻기가 어렵죠. 그래서 올해 이제 되게 대회 운영팀, 운영 본부팀으로 들어가서
이제 뒤에 한국 선수가 불편해할 일들을 찾아서 미리미리 도와주는 역할을 하는 거죠. 그거 있고 없고가 되게 큰 차이 있거든요. 근데 만약 한국 팀이 없거나 그러면 국제 심판으로 갈 수 있는 활동을 하고 있습니다. 멋있어요. 그 예전에 비하면 아까 뭐 5년 동안 계속 해준다고 했으니까. 어디가? 폴킥을 5년씩 5년 정도 기본으로 해야 되지 않겠느냐 그렇게 말씀하시는데. 이게 여기는 고정하는 게 아닐까요? 그러면 여기 하나 넘어가야 될 것 같아요. 맞을까요? 스키 제거도 있고 뭐 저거는 원래 중심 때문에 나중에 갈 때. 갈때 치워서 그런데 스키 제거 치워. 이 두 박스는 차 안에 들어갈 박스로 챙겨야 돼. 정리해서 차 안에 들어갈 걸로 챙겨야 되는 거라 이건 뺐을 겁니다. 이것도 여기서 쓸 거는 빼놓고 차에 들어갈 거하고 분리해가지고